অশিক্ষিত বড় ভাই। নাটকটা দেখবা সিলেটি চ্যানেল, ইউটিউব চ্যানেলও, কারণ নাটকটা আসলে খুব শিক্ষণীয়। কারণ ছোট ভাইয়ে বড় ভাইরে ভুল বুঝে, শেষমেশ ভুলটাও ভাঙ্গে। আসলে আপনারা নাটকর মাঝে একটা নতুন গল্প দেখবা, আশা করি আপনারার ভালো লাগবে এবং এগু থাকি অনেক কিছু শিখার আছে। আজকে আমরা তেতলিত নতুন একটা স্পটও করছি। নতুন অইলে মানুষ কিন্তু পুরাতন, বুঝছইন নি? আমরার তেতলির দসু চেয়ারম্যান কইলে কে না চিনে দক্ষিণ সুরমা। সালিশ বিচারি মানুষ এবং সামাজিক মানুষ। তো দাদায় আমারে কইলা যে আমার বাড়িত একটা করিলাও। তো সিলেটি চ্যানেল ইউটিউব চ্যানেলর নাটক কররাম, বুঝছইন নি? সিলেটি চ্যানেল ইউটিউব চ্যানেলর নাটক অইলো গিয়া অশিক্ষিত বড় ভাই। অশিক্ষিত বড় ভাই দেখলে আপনারার চউখেদি পানি আইবো। আমরা অভিনয় করতে গিয়াও কান্দিছি। সুন্দর একটা গল্প। আর সিলেটি চ্যানেল ইউটিউব চ্যানেলো চলের হতভাগী বউ। হতভাগী বউ আপনারা নাটকটা দেখবা, বর্তমানে আছে। আর আগামীতে আমরা 30 তারিখ আপলোড দিমু গিয়া আপনার এই যে অশিক্ষিত বড় ভাই। আপনারা নাটকটা দেখবা, আপনারার ভালা লাগবো আলহামদুলিল্লাহ। নাটকো অনেক মেসেজ আছে, কমেডি আছে। সিতাই আছইন, মদরিস ভাই আছইন, আক্কেল আলী ভাই আছইন, শাবানা আছইন, বুশরা আছইন, হকলতায় মিলাইয়া, বুঝছইন নি? আপনারা অশিক্ষিত বড় ভাইটা দেখবা। যে কিছু কিছু ক্ষেত্রে আছে যে বড় ভাইয়ে বিসর্জন দিয়া ছোট ভাইর লাগি অনেক কিছু করে, দেখা যায় যে বিনিময়ে কিছু নাই, জিরো। আমরার গল্পটা দেখবা, দেখলে অবশ্যই আপনারার ভালা লাগবো। আর ভালা লাগার মতো গল্প কিন্তু। আল্লাহ হাফিজ। এই চ্যানেলের নাটক করছি, ঈশা মিডিয়ায় তেতলিত করছি আমরা নাটক। নাটকটা অত্যন্ত সুন্দর। ফাতেমা সাহেব আছইন, আর আছইন মদরিস আলী, আক্কেল আলী, সব ভালা ভালা অভিনেতা অকল আছইন। নাটকটা অবশ্যই দেখবা আপনারা। নাটকের নাম অশিক্ষিত বড় ভাই। অশিক্ষিত বড় ভাই একটা শিক্ষণীয় নাটক, আপনারা দেখবা। শিক্ষিত বড় ভাই, অশিক্ষিত বড় ভাই নাটকর মাঝে আপনারা অনেক কিছু দেখবা, সমাজের বাস্তব চিত্র তুলিয়া ধরার চেষ্টা করছইন ঈশা মিডিয়া টিমে। দুইটা ভাইরে লইয়া কাহিনী এবং দেখবা এই সমাজর যে সম্পূর্ণ একটা বাস্তবধর্মী শিক্ষামূলক একটা নাটক। এই নাটকর মাঝে সিলেটি নাট্যাঙ্গনর অনেক বাঘা বাঘা অভিনেতা অকল অভিনয় করছইন। আপনারা জানইন আমরার সিলেটি চ্যানেল নাটকর নিয়মিত অভিনেতা যারা আছইন, কটাই মিয়া ভাই সহ আমরার মদরিস আলী, আমরার আক্কেল আলী, আমরার শাবানা আফা, আমরার সিতাই বুয়াই, বিশেষ করি যে বিশেষ আকর্ষণ আছে সিতাই বুয়াই। সিতাই বুয়াই কাজ করিয়া গেছইন গি, এর কারণে আপনারারে লাইভো আমরা দেখাইতাম পারলাম না তানরে। এরপরে আরেকজন মহিলা আর্টিস্ট যেটা আছইন আমরার বর্তমানে বুশরা। বর্তমান সময়ের এক সময় উপযোগী নাটকটা সবাইরে দেখার আমন্ত্রণ রইল। ধন্যবাদ, ভালা থাকুক্কা, আসসালামু আলাইকুম। আপনারা like, comment, share করি আমরার লগে আছলা বিধায় আমরা এত দূর আগুইতাম পারছি। তো সর্বোপরি আপনারা যারা দর্শক আছইন, যারা শুভানুধ্যায়ী আছইন, যারা সাবস্ক্রাইবার আছইন, লাইকার আছইন, কমেন্টার আছইন, সবার গেছে সিলেটি চ্যানেল নাটকর পক্ষ থাকি কৃতজ্ঞতা জ্ঞাপন করলাম। তো সবাই ভালা থাকবা, সুস্থ থাকবা, সিলেটি চ্যানেল নাটকর লগেই থাকবা।